이렇게. 넓게 펴져서 날아가는 거 봐. 간다. 날아간다. 됐지. 장길이 외살리 방면 좌회전입니다. 목적지에 도착하였습니다. 오늘 당일 일하고 해가지고요. 네, 아까 전화하신 예, 예. 진짜 성함이 아까 성함이 안녕하세요, 목사입니다. 오늘 오늘 비가 오는 관계로 지금 뭐 탑하고 텐트하고 설치하는 모습 그냥 뭐 초간단으로 한 방에 설치하는 모습을 보여드리겠습니다. 비가 올 때는 빨리 설치해야죠, 맞죠? 한 방에 설치하는 모습 보여드리고, 보다시피 오늘 바닷가에 나왔습니다. 보트가 다니고 있고요. 예. 탑하고 텐트 설치하고 나서 좀 구경 좀 시켜드릴게요. 흙의 구경은 자연 경관이 최고 아니겠습니까? 이따가 보여드릴게요. 그럼 설치 들어가겠습니다.
나중에 아빠 걸 먼저 긁어주게. 나 이걸 써라. 알았어. 나 이거 쓰고 아빠한테. 그 길이도 차이 나나? 이게 길어. 어. 색깔 봐. 우와, 아빠는 또 넥타이를 하고.
지금 비 소리 들리나요? 또 철수하려는데 또 비가 내리고 있습니다. 거들 때도 막 1초 만에 막 걷어버리겠습니다. 보여드리겠습니다. 일소 하나 끝났습니다. 나무까지는 일소가 좀 없네요. 일소가 금방 되겠죠. 이제 다음은 탑을 해보겠습니다. 탑으로 다 끝났습니다. 알죠? 그럼 다음 영상에 뵙겠습니다.